السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره ونتوب إليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين. أما بعد، فيا أيها المسلمون، أوصيكم ونفسي بتقوى الله. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދާ ތަޢުރީފް ޙައްޤުވެގެންވަނީ މާތް ﷲ އަށް. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމީ އެ ކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އަދި ޤިޔާމަތަށް ދާންދެން ހެޔޮގޮތުގާ އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކުވެސް މި ޞަލަވާތާ ސަލާމުގާ ޝާމިލް ކުރައްވާނދޭ. އެއަށްފަހު ދަންނާށޭ، މުސްލިމް އަޚުންނޭ، ﷲ ތަޢާލާއަށް ތަޤްވާވެރިވުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގާވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގާ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގާވާ ޙާލުގާ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމޭ. މުސްލިމް އަޚުންނޭ، މި ދުނިޔޭގާ ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަނީ ބާއްޖަވެރި ދިރިއުޅުމެއް ހޯދުމަށް. ބާއްޖަވެރިކަމަކީ ކޮބާތޯ؟ އެއްބަޔަކު ދެކޭ ގޮތުގާ އެއީ މާއްދީ، މާނަވީ އެންމެހާ ޙާޖަތްތައް ފުރިހަމަވުން. ނަމަވެސް ސުވާލަކީ، ބާއްޖަވެރިކަމަކީ ހަމަ މީހެއްޔޭ؟ ބާއްޖަވެރިކަމަކީ މުދާވެރިވުން ކަމުގާ ވީނަމަ، ޤާރޫނަކީ އެންމެ ބޮޑު ބާއްޖަވެރިޔާ ކަމުގާ ވީސް. ޤާރޫނާ ބެހޭގޮތުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގާވޭ، ހަމަކަށަވަރުން ޤާރޫނަކީ މޫސާގެފާނުގެ ޤައުމުގެ މީހުންގެ ތެރެއިން ވީ މީހެކޭ. ފަހެ އޭނާ އެއުރެންގެ މައްޗަށް ބޮޑާވެގަތޭ. އަދި ތިމަން ރަސްކަލާނގެ އޭނާޔަށް ގިނަވެގެންވާ މުދާތަކުގެ ޚަޒާނާތައް ދެއްވީމޭ. ހަމަކަށަވަރުން ވަރުގަދަ ޖަމާޢަތެއްގެ މީހުނަށް އެ ޚަޒާނާތަކުގެ ތަޅުދަނޑިތައް އުފުލުން ވަނީ ބުރަވެފައޭ. އޭނާގެ ޤައުމުގެ މީހުން އޭނާޔަށް ބުނި ހިނދޭ، ކިބުރުވެރިވުމުގެ ގޮތުން އުފާ ނުކުރާށޭ. ހަމަކަށަވަރުން ބޮޑާވުމުގެ ގޮތުން އުފާކުރާ މީހުން ދެކެ ﷲ ލޯބިވޮޑިގެނެއް ނުވެތޭ. ކިތަންމެ ބޮޑު ދުނިޔެވީ ބާރެއް ލިބުނަސް، ﷲ އަށް އީމާން ނުވާނަމަ، އެއީ ޙަޤީޤީ ބާއްޖަވެރިކަމެއް ނޫން. ފިރްޢައުނާ ބެހޭގޮތުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އޭނާ ބުންޏޭ، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ، މިޞްރުގެ ވެރިކަން ވަނީ ތިމަންނަޔަކަށް ނޫން ހެއްޔޭ؟ އަދި މި ކޯރުތައް ތިމަންނަގެ ދަށުން ހިނގަ ހިނގާ ހުރޭ. ފަހެ ތިޔަބައިމީހުންނަށް ނުފެންނަނީ ހެއްޔޭ؟ މުސްލިމް އަޚުންނޭ، ޙަޤީޤީ ބާއްޖަވެރިކަމަކީ އަޅާ ﷲ އަށް އީމާންވެ، އެ ކަލާނގެ އަމުރުތަކަށް ކިޔަމަންވެ، ނަހީތަކާ ދުރުހެލިވުމުން، އޭނާގެ ހިތުގަ ﷲ ތަޢާލާ ލައްވަވާ އުފާވެރިކަމުގެ ޝުޢޫރެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة. މާނައީ، މުއުމިނެއްކަމުގައިވާ ޙާލު، ފިރިހެނުންގެ ތެރެއިން ވިޔަސް ނުވަތަ އަންހެނުންގެ ތެރެއިން ވިޔަސް، ޞާލިޙު ޢަމަލެއްކޮށްފި މީހާ ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން އެމީހަކަށް ރަނގަޅު ބާއްޖަވެރި ދިރިއުޅުމެއް ތިމަންރަސްކަލާނގެ ދެއްވާ ހުށީމޭ. މި އާޔަތުން އެނގޭ ގޮތުގަ، އީމާންވެ ހުރެ ހެޔޮ ޢަމަލެއްކޮށްފި މީހަކު، ހެޔޮ ޢަމަލެއްކޮށްފި މީހަކަށް އުފާވެރި، ބާއްޖަވެރި ދިރިއުޅުމެއް ދެއްވުމަށް ގަދަ ކީރިތިވަންތަ ﷲ ވަނީ ވަޢުދުވެވޮޑިގެންފަ. ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ليس الإيمان بالتمني ولكنه ما وقر في القلب وصدقه العمل. މާނައީ، އީމާންކަމަކީ މީހާ ކުރާ އުއްމީދަކުން ޙާޞިލް ކުރެވޭނެ ކަމެއް ނޫނޭ. މާތް ﷲ އަށް އީމާންވުމުގެ މާނަޔަކީ، އެ ކަލާނގެއީ އެއްކައުވަންތަ އިލާހުކަމާ، ބައްލަވާވޮޑިގަންނަވާ، އައްސަވާވޮޑިގަންނަވާ ރަސްކަލާނގެ ކަމާ، އެ ކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަން ހިތުން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލު ކުރުމެއް. އޭރުން އެމީހަކަށް ހަމަޖެހުމާ އުފާވެރިކަން އިޙްސާސް ކުރެވޭނެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، الذين آمنوا وتطمئن قلوبهم بذكر الله، ألا بذكر الله تطمئن القلوب. މާނައީ، އެއުރެންނީ އީމާންވި މީހުންނޭ. އަދި ﷲ ހަނދުމަކުރުމުން އެއުރެންގެ ހިތްތައް ހަމަޖެހޭ މީހުންނޭ. ހިތްތައް ހަމަޖެހެނީ ﷲ ހަނދުމަކުރުމުން ނޫން ހެއްޔޭ؟ މުސްލިމް އަޚުންނޭ، ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އެމީހެއްގެ ހުރިހާ ވިސްނުމަކާ ފިކުރެއް އާޚިރަތް ޙާޞިލް ކުރުމަށް ހުސްކޮށްފި މީހާ ދަންނާށޭ. ﷲ އެމީހެއްގެ ހިތުގަ ފުދުންތެރިކަން ލައްވައޭ. އަދި އޭނާޔަށް ހުރިހާ ކަމެއް ފަހި ކުރައްވާ ހުއްޓޭ. އަދި ނުރުހިގެންވާ ޙާލުގަ ދުނިޔެ އޭނާ ގާތަށް އަންނާނެ. އެބަހީ، ދުނިޔެއިން ﷲ އޭނާޔަށް މިންވަރު ކުރައްވާފައިވާ އެއްޗެއް އޭނާޔަށް ލިބޭނެ. އަދި އެމީހެއްގެ ހުރިހާވެސް ފިކުރަކީ ދުނިޔެ ޙާޞިލް ކުރުން ކަމުގަ ހަދާފި މީހާ ދަންނާށޭ. އޭނާގެ ބޭނުންތައް ނުފުދިފައިވާތަން ﷲ ތަޢާލާ އޭނާޔަށް ދައްކަވާނެތެ. އަދި އޭނާގެ ހުރިހާ ކަމެއް ވިއްސި ވިހާލި ކުރައްވާނެތެ. އަދި އޭނާ ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް، ﷲ މިންވަރު ކުރެއްވި އެއްޗެއް މެނުވީ އޭނާޔަށް ނުލިބޭ ހުއްޓޭ. މިއަދު އުފާވެރި ދިރިއުޅުމެއް ހޯދުމުގަ މީސްތަކުން އަވަދިނެތުމުގެ ސަބަބުން ބާއްޖަވެރިކަން ދެއްވާ ﷲ ތަޢާލާގެ މަތިން ހަނދުމައެއް ނެތް. މާތް ﷲ އެންމެ ބޮޑަށް ލޯބިވޮޑިގަންނަވާ އަޅުކަމަކީ ނަމާދު. ނަމާދަށް ރައްކާތެރި ނުވެ، ކިތަންމެ ބުރަ މަސައްކަތެއް ކުރި ކަމުގަ ވިޔަސް، ބާއްޖަވެރިކަން ލިބޭނީ ކިހިނެއްތޯ؟ މާތް ﷲ އަޅަމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، އެ ކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން މިންވަރު ކުރައްވާށި. އަދި އަޅަމެންނަކީ ބާއްޖަވެރީން ކަމުގަ ލައްވާށި. آمين. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم وبارك على آله سيدنا محمد وعلى آله وأصحابه أجمعين. أما بعد، فاتقوا الله عباد الله. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށް. މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އެއަށްފަހު ދަންނާށި. ތިޔަބައިމީހުން ﷲ ތަޢާލާއަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށި. މުސްލިމް އަޚުންނޭ! ﷲ ތަޢާލާއާ މެދު އަޅާގެ ހިތުގަ އޮންނަ ޔަޤީންކަމަކީ އިންސާނާޔަށް ބާއްޖަވެރިކަން ގެނެސްދޭ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އަދި ﷲ ތިބާޔަށް ގެއްލުމެއް މެދުވެރި ކުރައްވައިފިނަމަ، އެކަލާނގެ މެނުވީ އެކަން ފިއްލަވާނޭ އެހެން ފަރާތެއް ނުވޭ. އަދި އެކަލާނގެ ތިބާޔަށް ހެޔޮގޮތެއް މެދުވެރި ކުރައްވައިފިނަމަ، އެކަން ދުރުކުރާނޭ އެހެން ފަރާތެއް ނުވޭ. ފަހެ އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެއޭ. މުސްލިމް އަޚުންނޭ! ބާއްޖަވެރިކަމުގެ އަސާސްތައް ދޫކޮށް، ބާއްޖަވެރިކަން ހޯދަން އުޅުމަކީ މޮޔަކަމެއް. ޙަޤީޤީ ބާއްޖަވެރިކަން އޭގެ މައްޗަށް ބިނާވެގެންވާ ދެ އަސާސް ކަމުގައިވާ، އީމާންކަމާ ކިޔަމަންތެރިކަމުގަ ހިފުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ އަޚުންނަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. ﷲ އަޅަމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. އާމީން. މުސްލިމް އަޚުންނޭ! ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރުމަށް ﷲ ތަޢާލާ ވަނީ ގަދަ އަމުރަކުން އަމުރު ކުރައްވާފަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ތަޤްވާވެރިކަމާ ޢިއްފަތްތެރިކަން ދެއްވާނދޭ. އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭ. އިސްލާމީ އުއްމަތުގެ މެދުގަ ޞުލްޙަވެރިކަމާ އަމާންކަން ލައްވާނދޭ. އިބަރަސްކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިގެންވާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކޮރޯނާ ވައިރަހާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. އިސްލާމް ދީން ޙިމާޔަތްކޮށް، ދުނިޔޭގެ ސިޔާސަތު އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا. ސަފްތައް އެއްވަރު ކުރައްވާ، ސަފްތައް ސީދާ ކުރައްވާ. މިސްކިތުން ބޭރުގެ ހެދޭ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކުރައްވާ. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم. غير المغضوب عليهم ولا الضالين. آمين. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم. غير المغضوب عليهم ولا الضالين. آمين. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا إن مع العسر يسرا فإذا فرغت فانصب وإلى ربك فارغب. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.